ও বেটা বন্ধু। কিতা অইছে বেটা? আমি একটা জিনিস বুঝলাম না রে বা। কিতা বুঝছস না? তুই আমারে সকাল থাকি আটাইয়া কইলে রুটি খাওয়াইবে টাউনো আনিয়া। এখন দেখি খানির কুনু মাত মাতস না, কুনানো খাওয়াইতে? বেইল বাজি আরলো 12টা। খাইবে তে পাগল অইস না, অউ সামনে পানসি রেস্টুরেন্ট আছে, অনো খানি ভালা অয়, অনো গিয়া খাইলিমু আয়। ই কিতা কস? রেস্টুরেন্ট আবার কিতা? আমরা বাজারো যে হোটেল আইন, অউ ওতা, ইগু টাউনো আইলে রেস্টুরেন্ট অই যায়। আয় গেলে দেখবে। আচ্ছা, আর চাই, সারা জীবন হুনলাম হোটেল, এখন কস রেস্টুরেন্ট, কুনবায় গিয়া বে? তোরে লইয়া রে বা আমি খুব বেড়াত আছি, দেখিস ইনো গিয়া কুনু বেড়াউড়া লাগাইস না আবার। ও বেটা বন্ধু, ইনো দেখি অত খানি ফালাইল কিতা লাগি? দূর বেটা, ইতা খানি ফালাইন না, ইতা খানির ফটো, অউ ওতা মিলে অউ রেস্টুরেন্টো। ও বেটা, উবা চাই, ই সিফা ভাই আমারে কই লইয়া যার? আরে বা ডরাইস না, অউ ভিতরে হোটেল। অত জাগা আটি আইলাম, পেটো ভুক লাগলো না, অউ এক টেবিলে তুই মাতাইয়া আমার পেটো ভুক লাগাইছস। ই কিতা কস বেটা, পেটো বেশি সমস্যা করলে যেসা গাড়ি দি ফাটাই দে। ইবা কই যিতাম বে? অউ দেখ বেটা আইছি, অউ দেখ, আয় গেলে দেখবে নে এমনেউ, আয়, যে মজার গেরান বার ওঠে। ওই বেটা, ইতা গেরান দেখি আমরা বাজারো নাই, ইনো অত গেরান কিতা? ওতার লাগিউ ইখানর নাম পানসি রেস্টুরেন্ট, বুঝোস না বেটা? ওই বেটা, গেরানেউ পেট ভরি গেছে, খাইতে না পারলে বেগো করি লইয়া যাইমুগি। ইতা মাত মাতিস না রে বা, এখন শরম করের, তুই বো আগে, অনো বো, আয়, বো, বো। ইয়া মালিক, ই কিতা করলে বে? ইনো মনে অয় আমারে কুনানো সেন্টারো লইয়া আইলেন না কিতা? ইনো দেখি বিয়া বাড়ি যেলা মানুষ, ইনো অত মানুষ কেনে বে? ই রেস্টুরেন্টো আইয়া সব জাগার মানষেউ খায়, ওতার লাগি ইনো মাঝে মানুষ বেশি, জায়গাও বেশি, বুঝছস নি? আচ্ছা, ইতা দেখিয়া লাভ নাই, তুই বো রে বা। ই কিতা কস? আচ্ছা বন্ধু, তুই একবার বো, আমি আইরাম। বুঝলাম না, ওই বেটা, এখন তুই আবার কই যাস? দূর বেটা, তুই আমারে সেন্টারো লইয়া আইছস কইতে নানি। এখন অত বৈরাতির সামনে আমি খাইমু কিলা, একটা কলস লইয়া আই গিয়া বাজার থাকিয়া। দূর বেটা, তুই তো দেখি আমার মাথা উথা নষ্ট করিলিবো। না, না, তুই বইতে নি, বো ন। হ্যালো ভাই, একটু ভাই অক্কা। জি স্যার, বলেন। আমরারে দুইটা পরোটা আর একটা শিক দিও। জি স্যার, দিতেছি, একটু ওয়েট করেন। ওই বেটা বন্ধু। কিতা অইছে বেটা তোর? তোরে আমি কইলাম রুটি খাইতাম, তুই বেটারে কস শিক খাইতে আর পরোটা খাইতে। ইতা কিতা মুখেদি খাইতাম না ফুটকি বারাইতে? দূর বেটা, তুই যে রুটি কইরে, অউ রুটির নাম অইন অইলো গিয়া পরোটা। আর শিক কাবাব যেটা কইরে, ইটা অইলো গিয়া অউ যে শিকর ভিতরে হারাইয়া মাংস ফুরে, অউ অগুরে কয় শিক কাবাব। অউ অগুরে এখন আনিয়া দিবো, দুগ্গে মিলিয়া খাইমু, এমনেউ দেখবে, বুঝছস নি? ইতা পরোটা কিতা দি বাজে? ইতা পরোটা ডালডা দি আর ঘি দি বাজে। ও, বড় ভালা অইছে রে বো, ডালডার পরোটা খাইমু। পরোটা বড় মজার রে বো। উঠ রে বা, সকাল উঠ। উঠরাম রে বা, তেনা দি মুখখান মুছিলাই। দূর বেটা, ইতা তেনা নায়, ইতা টিস্যু। টিস্যু আবার কিতা? ইতা চিনি রে বা আমি টিস্যু। বন্ধু, এক কাম কর, বিলটা দিলা রে বা। ই কিতা কস বন্ধু, তোর আল্লার দুয়াই। আমার আব্বার বিল আছিল মাত্র দুইটা, আর একটা বেচিলিছইন তাইন, আর একটা রাখছইন, অগুতা আমি দেখাশুনা করতাম, ই বিলটা আমি দিতাম না রে বা। দূর বেটা, অউ যে খাইছস, অউ খানির টেকা দিতে, অউ অগুর নাম অইলো গিয়া বিল। তোরে আউরর বিলর কথা কইয়ার না। ওহো, টেকার নাম বিল কইন নি, তে ইখান আগে কইতে নানি, দিরাম আমি। অউ নেউক্কা 530 টেকা। আয় বন্ধু। যে বড় হোটেল খান্তা রে বো, ইলা হোটেল যেন আমরা বাজারো এখান অইতো। ওই বেটা বন্ধু, উনো একবার তা উবা চাই। আবার কিতা অইছে তোর? তোরে এখান কথা কইরাম, আইজ থাকি তুই আমারে ইতা জাগাত কুনু সময় লইয়া আইস না। আমিও মাফ চাইয়ার, আমার চৌদ্দ গুষ্টিও মাফ চাইরা। আর জীবনে তোরে লইয়া আমি আওয়াত নায়। অন তুই তোর বাড়িত যা রে ভাই, যা। ই কিতা কস বে? ইলা আমি বাড়িত রাস্তা চিনমু কিলা? এক কাম কর, অউ গেটির বাইরে গিয়া জিগাই জিগাই যে সবাদি যাইসগি। 1 ঘন্টা বেটা আমার মাথা উথা নষ্ট করি ফালাইছস। ই এক বেশবা ফালাইয়া গেল নে, কারে এখন মাতাইতাম? হোটেলো খরর গিয়া মাতাইতাম, না ওবায় যাইগি। গিয়া যে সারা মাতাইমু। কও চাই বা, আখতা ধরি ফালাইয়া গেল গি। এখন বাড়ির রাস্তা ওবায় না ওবায়, কারে জিকাইতাম নি, যে সারে জিকাইলাই। ও ভাইসাব। কিতা ভাইসাব, কিতা অইছে? আমি রে বা বাড়িত যাইতাম, এখন আমার বাড়ির রাস্তাটা তুমি কইয়া দেও রে বা। দূর মিয়া, তুমার বাড়ির পথ আমি কিতা কইতাম? ওবায় যাও আটিয়া। ইখানতা কইয়া দিলে কিতা তুমার মুখো টাটা পড়ি যিবো নি? ও মাই গো, সরি ভাই। যাই হোক, ইংলিশ কওয়া বেটায় বুঝছে। আরো 4-5 টুমা যদি ইংলিশ শিখিয়া আইতাম, তে আরো মাইনষে মাতাইলো না আমারে।